부딪쳐봐 다섯 번쯤 뻔치라도 다섯 번 더 일어내면 끝이 보이기 시작해 조긋한 연이 잘해 3, 6, 5 오늘 초에 틈도 없을 만큼 함께해서 1, 2, 3, 6, 5 또 한 손을 잡고 1, 2, 3, 6, 5 놓치 않을까 2, 3, 4, 3, 6, 5 종일 절차 2, 3, 6, 5 1, 2, 3, 6, 5 2, 3, 4, 5